여름철 에어컨 전기세를 아끼기 위해서는 몇 가지 생활 습관 개선이 중요합니다. 적정 실내 온도 2628도를 유지하고 선풍기나 서큘레이터를 함께 사용하면 냉방 효율을 높일 수 있습니다. 에어컨 필터를 주기적으로 청소하고 냉방 중에는 창문과 문을 꼭 닫아 외부 공기 유입을 막아야 합니다. 햇빛을 차단하고 제습 모드를 활용하는 것도 도움이 됩니다. 에어컨 종류정 속형인 버터형에 따라 켜고 끄는 방식을 조절하고 에어컨 작동 전에 환기를 시키는 것이 좋습니다. 예약 기능이나 취침 모드를 활용하고 실외기 주변을 정리하여 통풍이 잘 되게 관리하는 것도 전기세 절약에 효과적입니다.